누가 찔려놨어? 이거 좀 들어줘. 아니 잠깐만 들어줘. 유나, 바지 엉덩이 버릴 것 같아. 좀 더러워. 엉덩이 버렸어. 데려. 엄마한테 미역사용하고 고양이 갖다 줘. 다른 것도 잡아. 좋아. 여기 미역밖에 없어요, 아저씨. 응? 여기 미역밖에 없어요, 아저씨. 그래요? 물이 점점 이렇게 더 차거든? 갯벌은. 헤이헤이. 헤이헤이. 너 팔에 뭐 붙은 거 아니야? 팔에 아까 뭐 붙은 거 아니야? 오, 이만큼 왔다. 난 좀 더 뒤로 가야겠다. 아빠 이것 좀. 미역. 엄마는 그걸로 미역국 해달라 하자. 미역국 해달라 하자. 안 돼. 내가 더 많이 보내줄게. 이거 어차피 물로 씻어도 돼.
호신가? 한번 이것도 넣어볼까? 아니, 이거 이거 진짜 미역국 해달라고 하게? 응? 진짜 미역국 해달라고 할게. 너가 원하면. 그냥 하자고. 아빠도 한번 들어봐봐. 응?